నమస్కారము. విద్యార్థుల క్షేమం కోసం భగవద్గీత శ్లోకాలు విద్యార్థులందరూ తప్పక వినగలరు. ఈరోజు 15, 16 శ్లోకాలు. కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మాక్షర సముద్భవం తస్మాత్ సర్వగతం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితాం ఏవం ప్రవర్తితం చక్రం నానువర్తయతి అఘాయురింద్రియా రామో మోఘం పార్థ సా జీవతి. తాత్పర్యము: వేదము నుండి కర్మ జనించినది, వేదము పరమాత్మ నుండి ఆవిర్భవించినది కనుక సర్వాగతమైన బ్రహ్మము ఎల్లప్పుడూ యజ్ఞమునందు ప్రతిష్ఠితమై ఉన్నాడని గ్రహింపుము. పార్థ, ఈ విధముగా నియమింపబడిన జగచ్చక్రమును అనుసరించనివాడు ఇంద్రియలోలుడై పాపజీవనమును గడుపుచున్నాడు. సర్వే జనా సుఖినో భవంతు.